อันซุมผู้ไปไต่เขียดพี่น้องจ๋า ไปตั้งแต่กินข้าวแลงแล้ว ตั้งแต่ยังบ่ทันฮอดทุ่มหนึ่ง สบายดีจ้า ได้อยู่บ่ เอาแต่เขียดน้อย เออ คือมีเขียดน้อยซะ เอาแต่เขียดน้อยกับกะปูไข่ เอาไปเยืองห้วยอยู่วันเนี่ย แม่น ลงห้วย นี่เลยพี่น้อง เขียดน้อยเนี่ย แต่ว่าเขียดน้อยนี่แพงนะพี่น้องจ๋า แต่ว่ายามนี่บ่ค่อยมีหรอก มันถ้ามีหลายๆ ก็ช่วง ละๆ แม่น มีนาเมษาช่วงแห้งแล้งพุ้นน่ะ แม่น แต่ยามนี่น้ำห้วยน้ำฮ่องบ่ทันบกเนาะ กะปูไข่เนี่ย อันนี้ลูกมันเด้ แม่น คันตัวใหญ่มันเนี่ยตัวส่ำกำปั้นแท้ กะปูไข่มันอยู่ตามห้วยพี่น้องจ๋านี่ กะปูไข่ บ่แม่นกะปูนาเด้ โอ้ย เขียดโม่กับเขียดโม่น้อย มันบ่มีเขียดบ่หรือจั่งใด บ่มีเขียด เขียดบ่ออกมื้อนี้ ลุงปาดเราไปหามื้อก่อน เราว่าจนขี้คร้านเก็บแล้ว มื้อนี้ มันเป็นบางมื้อเด้ มื้อใดที่แบบเงียบสงัด แล้วส่วนใหญ่เขาบอกว่ามันฮ้อนนี่มันสิออก แม่น เราว่าไปมื้อเก็บหม่องเดียว เราว่าจนเมื่อยเก็บ เราก็มาแล้ว พากันไปไต่อยู่นาพ่อใหญ่ป้านพุ้นเนี่ย แม่น นาพ่อใหญ่อันขายไอติมอะ เขียดน้อยเนี่ย แต่ว่าเขียดคาคำบ่มีบ่ เนาะ เขียดคาคำน่ะแพง กิโลละเกือบ 500 พุ้นพี่น้อง อันนี้มีแต่เขียดน้อย เขียดอีโม่น้อย ก็ได้พอแกงอยู่นี่แหละ แกงใส่ผักชีลาว ใส่อันต้นหอมเนาะ นี่ได้เขียดคาคำมาจับเบิ่งนั่นน่ะ สองสามโตนะ เห็นบ่นี่ นี่นี่นี่ ข้อยยังบ่เห็นเขียดคาคำ นี่ เขียดคาคำคือเขียดที่ขาเหลืองๆ ขาทองอ่ะ นี่ ขาสีเหลือง แม่น นี่ขาเหลืองๆ นี่ กิโลแพงกว่าหมู่พี่น้องนี่ แต่อันนี้ตัวน้อยมัน กิโลหนึ่งอ่ะ หลายร้อยบาท เขียดโม่กับอึดเขียดพี่น้องจ๋า บ่แม่นว่าอึดดอก ยามนี่มัน บ่ทันออก บ่ทันออกอ่ะ น้ำมันยังแถวห้วยแถวฮ่องมันยังอันนั้นอยู่เนาะ ได้พออยู่พอกินอยู่ เอาไปขังไว้ จะ 4 ทุ่มแล้ว หากะมาแต่ไต่เขียด นึกว่าสิได้หลาย ได้พอส่ำนี้ บรรยากาศรอบดึกพี่น้องจ๋า อากาศกะพอดึกๆ มากะเย็นๆ จักหน่อยอยู่ แต่บ่ถึงกับว่าหนาว เงียบสงัด งัวน้อยก็ฮ้องหาแม่ บ้านเบ้าหมีเดิกเด้ ส่ำนี้เขาเจ้านอนเบิดแล้ว 3 ทุ่มกว่า 4 ทุ่ม ได้บ่หลาย ได้หน่อยเดียว ยายรุ่นเอิ้นถาม บ่มีเขียดแล้วว่ะ ยายรุ่นก็ยังทอผ้าอยู่พี่น้อง ยังบ่ทันได้นอนอยู่ เพิ่นเหมาฝ้าวให้แล้ว ยายรุ่นนี่ยังบ่นอนอยู่พี่น้องจ๋า ตอนนี้จะ 4 ทุ่มแล้ว ยังต่ำหูกทอผ้าอยู่ สินอนแล้ว ดีแต่บ่หนาว ตื่นแต่เดิกก็อยากนอนนะเฮ้ย ยามมื้อเช้าก็ตื่นแต่ตี 4 ตี 5 พุ้น ข้างหดเข้าไว้แล้วก็ลงมาทอผ้า ผ้าจากแล้ว เหมาผ้าให้แล้วพี่น้อง ยังเหลือบ่หลาย นึกว่าเพิ่นสิทอให้แล้วคืนนี้ บ่แล้ว ยังเหลืออยู่ผืนหนึ่งพุ้นเด้นี่ ผืนสุดท้ายจ้ะ เหลือผืนสุดท้ายนะจ๊ะ สิลุกต่ำแต่เช้ามาแล้ว แสดงว่าได้ 11 ผืนบ่ 12 บ่ อันที่ต่ำไปแล้วนี่ 12 ผืนนี่ สอง มื้ออื่นก็สิลุกทอผ้าแต่เช้าให้มันแล้วพะนะ อยากไปไสก็บ่ได้ไป ยากแต่นำหูกนำกี่ ตัด สิเมือให้เขาหยิบโลด ข้าวขายพะนะ ถ้ามื้อใดหนาวๆ เพิ่นก็ ฮอด บางมื้อก็บ่ทอซ้ำ บางมื้อก็ 3 ทุ่ม มื้อใดบ่หนาวก็ 4 ทุ่ม แล้วแต่ คนอื่นเขานอนเบิดแล้ว กินข้าวแลงแล้ว เขาเจ้าก็เข้านอน แต่ส่วนยายรุ่นก็มานั่งทอผ้านี่ล่ะพี่น้อง เนี่ย แต่ว่ารอบนี้มีแต่สีแจ่มๆ เด้ สีฮุ่งๆ แม่น้องเหมยชวนอันไปไต่เขียด บ่มีไผไปนำจักคน ค่ะ เขาแม่น้องเหมยก็ไปไต่เขียดอยู่ห้วย บ่แม่นไปสองคนน่ะบ่ ไปมื้อก่อนบ่ได้ แฮก็แฮ เห็นไผแล่นเข้าป่าเบิด อ้าว ยายนี่ก็ดี มันก็ย้านตายเนาะ ซุมื้อนี่ก็ดี น้ำก็บ่ทันได้บก อยู่ไสก็พากันไปไต่ เต็นท์แตกหนีโคบๆ เข้าป่าลงห้วยลงฮ่องหมด จับนำก็บ่ทัน น้ำห้วยยังเพียงหัวเข่าอยู่ แห้งแล้วบ่ ส่วนใหญ่ถ้าไปไต่เขียดน้อยน่ะ สิไปไต่พุ้นละ มีนาเมษา ช่วงแห้งๆ แล้งๆ พุ้นน่ะเนาะ แต่ว่ายามนี้แถวห้วยแถวฮ่องก็น้ำยังบ่ทันแห้งเด้ น้ำยังหลายอยู่ เพราะว่าปีนี้ฝนตกหล้า น้ำแถวห้วยก็ยังบ่ทันบกทันแห้ง ไปไต่ยามนี้ก็มีแต่เขียดอีโม่หั่นล่ะ เขียดอีโม่มันก็แห ถ้าเฮาไปหาไต่บ่อย ไปจับมันบ่อยแฮง ว่าแต่เห็นแสงไฟแตกโคบๆ หนีเบิด กินข้าวแลงกันยังยายรุ่นมื้อนี้ โอ้ย ต้มตีนไก่เด้ ต้มตีนไก่ บ่มีก็ต้มไข่ กับข้าวก้อยหอย ก้อยหอยเดือ มื้อนี้ก็เหมาเบิดมื้อตั้งแต่เช้าพุ้น ตั้งแต่ตี 4 ตี 5 สุดท้ายก็บ่แล้วนะจ๊ะมื้อนี้ ตอนแรกเพิ่นว่าเพิ่นสิเหมาให้มันแล้วมื้อนี้ บ่แล้ว ก็สิเป็นมื้ออื่นเช้าคือเก่า สี่ผืน ห้าผืน หกผืน อันนี้เพิ่นตัดขายนำแน่แหละ ขายไปจักผืนแล้วยายรุ่น โอ้ย ตัดไปบ่ทันได้ขาย เย็บบ่ทัน แล้วก็ไว้หั่น เออ ตอนแรกแล้วว่าสิเอา แล้วบ่ทันได้เย็บ แล้วเขาเจ้าเลยบ่เอา แล้วเอาผืนโตนมาข้างผืนหนึ่งให้ งานทอผ้า อ่ะ พอไปหาหลับหานอน จ้า ค้างฮอดข้าวจากนั้น ลงมาทอใหม่ เหมาเบิดมื้อก็บ่แล้ว อยู่บ้านบ่มีนี่ 4 ทุ่มนี่คือมันเดิกเด้พี่น้อง ขนาด 2 ทุ่ม 3 ทุ่มยังเงียบมิดซีรี แต่ว่าเดิกๆ มาก็อากาศเย็นธรรมดา ก็บ่ถึงกับว่าหนาวเนาะ มันบ่ค่อยลม พี่น้องจ๋า มานี่ก็สิขอเก็บภาพบรรยากาศแต่เพียงเท่านี้ ไปหานอนก่อนพี่น้อง สวัสดีราตรีสวัสดิ์ สบายดีจ้า ว่าบ่หนาวก็เย็นๆ อยู่เด้